아, 오늘은 씻으러 들어갈 힘이 없어. 플로다레드님 안녕하세요. 아, 그래도 씻을 거긴 해요, 플로다레드 씨. 경아 안녕. 용균아 하이. 딱 지쳐서 못 씻고 널브러져 있어요. 그러니까 씻을 거긴 한데 해야 될 일들은 미룰 수가 없잖아요. 근데 씻는 것도 해야 될 일이긴 한데 내가 내 의지로 미룰 수 있는 일 중에 하나라는 거지. 그래서 미뤄본다. 근데 미뤄서 침대에 누워있을 수도 있는데 그러면 이게 화장이랑 뭐 이런 게 침대에 묻는 게 싫어서, 그리고 누워있는 것보다는 이렇게 소통하는 게 더 좋아서 그래서 켜봤어요. 침대에 못 누워서 바닥에 누워있는 중. 그럴 수도 있지. 씻을 땐 좋고 그 후에도 좋은데 씻기 전이 너무 귀찮아요. 맞아. 저도 지금 그래요. 분명히 씻고 나오면 너무 좋을 텐데. 은진 원장님 안녕하세요. 오늘 머리 잘 깎아주셔서 감사합니다. 왜 AI가 나오는 시대에 샤워 기계는 안 나오는가? 그러게, 샤워 기계 나오면 너무 좋겠다. 나도 너무 좋을 것 같아. 막공이 눈앞인 소감 알려줘요. 일단 아직 실감이 안 나는데 그래도 새로운 걸 도전했다는 게 굉장히 의미가 컸던 것 같아요. 부담을 많이 느꼈거든요. 제가 부담을 많이 느껴가지고 되게 열심히 받아들이려고 하고 노력하려고 하고 했는데 그래도 그 과정이 너무 좋았어서, 그리고 좋아해 주시는 팬분들도 계셨어서 개인적으로 너무 감사하죠. 지금도 떨리나요? 공연할 때? 지금도 떨립니다. 왜냐하면은 늘 처음 같아요. 좀 익숙하지가 않으니까. 오빠 화장 지우는 거 보여주세요. 평소에 화장 지우고 라이브 방송하니까 인스타 라이브 다음에 키게 되면 그때 들어와서 보세요. 지금 화장 지우기가 너무 귀찮네요. 새로운 도전 언제나 응원해. 한번 보러 오세요. 남편분하고. 그 부담감 이겨내고 잘 해나가고 있습니다. 감사합니다. 그 부담이 클수록 이겼을 때 쾌감이 엄청나게 큰 것 같아요. 모든 도전을 다 응원하진 않죠. 왜냐면 어떤 부분은 무모함이 될 수도 있으니까. 만약 그게 막 무모하고 비현실적인 도전이 아니라면 다 응원하려는 것 같아요. 2일 뒤에 시험임. 네, 축하드려요. 화이팅 하세요. 눈웃음 기절. 원장님 감사합니다.
요즘 눈웃음이 아주 스르륵 더 스며들게. 지금 지쳐서 그래요 살짝. 뭐야 왜 이래? 갑자기 왜 멈추고 그래? Don't you tell me that it wasn't meant to be. Call it quits, call it destiny. 오늘 좀 슬퍼 보이는데 무슨 일 있어요? 오늘 슬퍼 보이는 게 아니라 이게 그 뮤지컬 마지막에 우는 장면이 있어요. 그러니까 우는 장면이라기보다 뭐라 그래야 되지? 근데 그래서 이쪽으로 이렇게 번진 걸 수도 있어요. 삐끼삐끼가 삐걱삐걱이 된 사연은 뭔가요? 그게 노래를 안 틀어놓고 삐끼삐끼를 시키니까 그냥 한 거예요 제 딴에는. 근데 그게 이제 거기 안 틀어놓고 노래한 거에 노래를 입히니까 박자가 안 맞고 삐걱삐걱해 보이는 게 아닐까? 삐걱삐걱 되긴 하더라. 아니 근데 이거 왜 리딩이 안 되지? Call it quits, call it destiny. 인터넷 액세스가 없다고? 왜 액세스가 없어? 그럴 리가 없지. 왜 멈췄지? 지금 멈췄어요? 연결됐나? 근데 진짜로 저 멜망 콘서트 처음 가봤거든요. 진짜 또 가고 싶어. 다음 해 오세요. 혹시 계획 있나요? 계획이 있습니다. 계획 있고 잘 만들어. 왜 인터넷이 근데 안 되지? 인터넷이 안 된대. 내년 멜로망스 기대해도 되나요? 그냥 듣기 좋았으면 좋겠어요. 머리스타일 바꾸니까 얘기했네요. 이게 지금 하고 있는 하데스타운의 오르페우스 역할의 고정 머리예요. 인터넷도 지쳐서 쉬고 싶나? 그런가 보다. 실은 나도 지쳤어요. 인터넷도 지칠 수도 있지. 그죠? 뭐니 해도 덤머가 최고예요. 저는 근데 깐머가 좋긴 한데 저는 깐머리를 더 좋아해요. 피곤해 보여요. 네, 피곤합니다. 오늘은 6분만 더 하고 끄도록 하겠습니다. 여러분들하고 대화하다 보니까 씻을 힘이 생겼어요. 역시
정말 좋아했던 사람이 다른 사람과 사랑에 빠졌는데 마음이 무너져요. 위로 가능할까요? 내 짝은 분명히 따로 있을 거고, 그렇게 누군가를 사랑할 수 있었다는 것 자체가 저는 되게 기적이라고 생각하거든요. 나를 희생하는 그 기분 자체가 너무 숭고하고 멋지잖아요. 그래서 좀 이렇게 실현을 당했더라도 누군가를 위하는 그 마음을 알게 됐다는 것만으로 굉장히 멋진 일 경험하신 것 같습니다. 흑백요리사 봐요? 완전 보죠. 리나는 안녕하세요. 왜 F인 척 하세요? 아니 근데 예전에도 말씀드렸지만 그 T랑 F의 차이는 뭔가 공감을 아예 못하고 막 사람의 감정도 헤아릴 줄 모르고 그 차이가 아니라니까요. 태야 하이. 근데 그렇게 오해하고 계신 분들이 계세요. 오늘 너무 짱이었어요. 최고의 오르페스. 감사합니다. 사회화된 T예요. 울밍님. 아니 T도 가슴이 아파요. T라고 해서 막 아파서 죽어가는 사람한테 그러게 왜 그랬어, 이렇게 하지 않는다니까. 괜찮아? 이렇게 하지. 그리고 이렇게 해보자, 다음부터 이렇게 하지 말자, 이렇게 하는 거지. 화장했어요? 네. 지금 이거 끄자마자 씻을 거예요. 오빠 여자 때문에 울어본 적 있어요? 당연히 있죠. 왜 이렇게 잘생겼어요? 아니 잘생긴 건 아니에요. 세상에 잘생긴 분들이 너무 많아. 지금 씻어. 그럴 거예요. 3분 뒤에 씻을 겁니다. 본체 김민석이 생각하는 오르페우스의 사랑은 무모하다, 아니다? 오르페우스가 하는 거는 무모하진 않은 것 같아요. 왜냐하면은 오르페우스가 그 신화에서도 보면은 오르페우스가 노래하면은 자연히 그 나무가 오르페우스한테 그 노래를 들으려고 이렇게 숙여질 정도라 그러잖아요. 그러니까 그 정도의 능력을 가졌으면 전혀 무모하지 않죠. 진짜 현실적으로 얘가 노래 한 번만 하면 모든 사람들이 축복을 해주고, 그러니까 너무 좋지. 그러니까 현실도 채워줄 수 있고 낭만도 채워줄 수 있는데, 그리스 신화에서는 뱀한테 발목을 물려가지고 이제 에우리디케가 하데스타운으로 가죠. (1분) 남았다. 뒤에 두꺼비 집이에요? 아닌 것 같아. 인성님이 뮤지컬에서 노래할 때 매번 소름 돋아요. 감동. 감사합니다. 그냥 죽을 때까지 덤머해. 아니요, 저는 깜모가 좋아요. 이제 곧 40분 되겠다.
오늘 저기 그래도 여러분들 덕에 씻을 힘을 얻었어. 이제 가야겠다. 40분 됐으니까. 좋은 밤 되세요.